พี่น้อง ผู้ข้ามาอนุโมทนาสาธุกับพระเอกเต้ยอภิสิทธิ์ สิกราบลาอุปสมบทดิ ช่วงนี้ถือว่าเป็นช่วงปิดเทอมของศิลปินหมอลำเนาะ ปิดเทอมผู้ใดสิเฮ็ดหยังกะเฮ็ดบัดเนี่ย ส่วนใหญ่ผู้ชายกะสิไปลาบวชเนาะ หรือแม่หญิงสิลาบวชชีนำก็ ผู้ชายลาบวชหลายผู้หลายคน บัดนี้เป็นคิวของเต้ยอภิสิทธิ์ พระเอกทั้งปากใต้ปากต่ำผู้นี้ แต่ว่ามีหัวใจมักศิลปะวัฒนธรรมอีสาน มักหมอลำ มาอยู่กับศิลปินผู้ไทยพี่น้อง ฤดูกาลนี้ อันมาลาบวชกำหนด 26-27 มิถุนายน 2569 เมื่อวันที่ 26 นี่แถหัวพี่น้อง 10 นาฬิกา ณ วัดเขาพระ ตำบลบางสวรรค์ อำเภอพระแสง จังหวัดสุราษฎร์ธานี แล้วบัดนี้วันที่ 6 นั่น 16 นาฬิกา เป็นงานเลี้ยง ณ สนามกีฬา หมู่ 5 ตำบลไซโสภา อำเภอพระแสง จังหวัดสุราษฎร์ธานี เป็นผู้บ่าวสุราษฎร์พี่น้องเอ๋ย บัดนี้วันที่ 27 นั่นเป็นมื้อบวชตอนเช้า ณ วัดย่านดินแดง ตำบลอีปัน อำเภอพระแสง จังหวัดสุราษฎร์ธานี สาธุ ไปเข้านาคแล้วเด้ ไปนอนวัดแล้วพี่น้อง จังซี่ล่ะ ฮีต แต่ก่อนก็ต้องไปเข้านาคจังซี่ล่ะ อุ้ย เข้านาคหลายมื้อเติบเนาะ กว่าสิฮอดวันที่ 26 27 พี่น้อง ไปบิณฑบาตตื่นตั้งแต่ตี 5 ว่าซั่น ละว่าตาตูบตาโปเบิด อุ้ย อนุโมทนาสาธุ โอ้ พี่แม่ๆ ลาวก็สิไปพอสมหวนสมควรอยู่เนาะ แล้วคันแม่นอยู่ใกล้แฮงสิไปหลาย อันนี้อยู่ปากใต้ปากต่ำ แต่ก็สิมีคนไปอยู่เด้ แม่ฮักลาวหลายเติบอยู่พี่น้องเอ๋ย ผู้ข้ามากะอนุโมทนาสาธุเด้อ บวชดิน บวชก็มีหลายบวช บวชดิน บวชล่อง บวชคองประเพณี บวชหนีสงสาร บวชผานข้าวสุก บวชสนุกเฮฮา บวชดินก็บวชดินซื่อๆ นี่ละ อยากบวชล่องก็ล่องเบิ่งก่อนนะ บวชมันสิเป็นจังใด บวชคองประเพณี 40 ปีขึ้นไปต้องบวช บวชหนีสงสารคือหนีวัฏสงสารการเวียนว่ายตายเกิด บวชผานเซาข้าวสุก กินข้าวไปมื้อๆ บวชสนุกเฮฮา บวชม่วนๆ บวชที่ดีคือบวชคองประเพณีกับบวชหนีสงสารนี่แหละ ผู้บ่าวเต้ยกับบวชคองประเพณี สาธุ ก็ให้ได้บุญหลายๆ เด้อ ได้ดึงพ่อดึงแม่ขึ้นสวรรค์ ดึงญาติพี่น้องขึ้นสวรรค์ พอเฮาบวชปุ๊บ พ่อแม่ก็ต้องเข้าวัดไปส่งข้าวส่งน้ำลูก เป็นห่วงลูกชาย เข้าไปวัดดู ได้ฟังธรรมะดู เข้าในหัวจิตหัวใจ ได้ดวงตาเห็นธรรม ดีดดงขึ้นสวรรค์พุ้นตั๊ว เขาจังว่าได้เห็น ได้บวชนี่ได้ดึงพ่อดึงแม่ขึ้นสวรรค์ เห็นชายผ้าเหลืองแล้วพ่อแม่ได้ขึ้นสวรรค์ ดีอกดีใจ ตั้งจิตตั้งใจเอาเด้อ การบวชนี่บ่แม่นของง่ายๆ เด้ หลวงตามหาบัวว่าอาชีพที่เป็นยากที่สุดคืออาชีพนักบวช อาชีพพระ บ่แม่นว่าแถหัวห่มผ้าเหลืองแล้วเอิ้นพระโลด บ่แม่น ต้องอยู่ในฮีตในคองในศีล ศีล 227 ข้อ พระธรรมทั้งเบิด 84,000 พระธรรมขันธ์ในพระไตรปิฎกนะพี่น้องเอ๋ย พระสุตตันตปิฎก วินัยปิฎก อภิธรรมปิฎก นั่นตั๊ว เฮาเรียนได้บ่ครบ เฮาก็รวมไว้ในจิตในใจนี่ล่ะ หลวงปู่หล้าว่านั่นน่ะ 84,000 พระธรรมขันธ์ก็รวมไว้ในใจ ศีล 227 ข้อก็รวมไว้ในใจ ปฏิบัติดี คิดดี เว้าดี กายกรรม วจีกรรม มโนกรรม ให้มีแต่แนวดีๆ ในจิตในใจ ดีดดงขึ้นสวรรค์ ตั้งจิตตั้งใจเอาเด้อ คุณเต้ยอภิสิทธิ์เอ๋ย ผู้ใดสิไปก็ไป 26-27 มิถุนายน เสียงเงินคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ